됐다. 자, 보자. 우리 단어부터 우선 정리 좀 할게요. 자, 단어부터 봅시다. 자. 자, 첫 번째, murmur 했지. 뭔 뜻이야? 뭔 뜻이야? 이제 표유동물이지. 그래서 표유동물 뜻이야. 자, 그래서 an animal that gives birth to live baby. 출산할 수 있는 동물 말하는 거지. 자, species는 뭔 뜻이니? 어떠한 종, 종류할 때 그 종 있지? 그 종을 말하는 거야. 자, 그 다음 것도 볼게요. 자, burrow 했지. burrow는 뭔 뜻이야? 굴이란 뜻이야, 굴. 그래서 a hole or tunnel in the ground. 봐. 땅속 안에 있는 구멍 안에서 봐. 굴이란 뜻이고요. 자, defense 뭔 뜻이야? 방어. 방어, 보호하는 뜻이야. 자, action of protecting someone. 자, 누군가로부터 보호하려고 하는 행동에서 방어라는 뜻이에요. 자, 그 다음부터 볼게요. 자, 그 다음 어디 있냐? 자, 그 다음에 자, mechanism 했지? 자, mechanism은 뭔 뜻이야? mechanism 체계, 과정이라는 뜻이에요. 그래서 a process, 어떤 과정인데 that cause a living thing to react to something. 살아있는 것이 무언가에 반응하게끔 만드는 것에서 과정이라는 뜻이고요. 자, odor이라는 뜻이에요. 향이라는 뜻이에요. 뭐라고요? 향. A smell that is unique. 독특한 향. 이렇게 해주시면 되겠고요. 자, 그 다음 거 볼게요. 자, ingredient 있지? 뭔 뜻이에요? ingredient. 재료라는 뜻이에요. 재료. 자, ingredient에서 자, something necessary to make a certain thing. 자, 특정한 것을 만들기 위해서 필요한 것. 즉, ingredient, 재료라는 뜻이고요. 자, 그 다음에 chemical 있지. 자, chemical 뭔 뜻이야? 화학물질이라는 뜻이에요. 화학물질. 그래서 우리 1과 단어는 이 정도로 봐주시면 되겠습니다. 자, 그러면 우리 본문 선생님이 MP3 처음부터 들려줄 테니까 듣고요. 자, 해석은 다 해왔죠? 책 완성한 사람들 빼고 다 해왔지? 그치. 해석 한 거 다시 돌아가면서 한번 해석해보고 선생님만 하고 문제 풀어볼게요. 자, 들어볼게요. 잘 들어보세요. 자, 들어보세요. 들어야지. What is black, white, and smelly all over? If you guess skunk, then you are correct. However, not all skunks are black and white. Also, although skunks may be famous for their horrible smelly spray, they are quite gentle creatures. They only use their smelly spray when they have to. Skunks are mammals that grow to be about 15 to 37 inches long and weigh anywhere from 1 to 18 pounds. All skunks have stripes, but some skunks are brown or gray, and others are even cream-colored. There are approximately 10 species of skunks in the world. Skunks are generally located in North and South America and some parts of Southeast Asia. They live in burrows or hollow logs, but can sometimes be found in abandoned buildings too. Skunks are best known for their defense mechanism, a terrible smelling spray. The odor of this chemical has been compared to a mix of rotten eggs, garlic, and burnt rubber. It can be smelled a mile away, and even scare away predators such as bears, wolves, and foxes. In general, skunks try not to use their spray often, but when they do, they can spray up to 16 feet. There are people who say that various household ingredients can help remove skunk odor. Some suggestions include tomato juice, vinegar, and soap. Unfortunately, most of these products do not work. Some chemicals, commonly found in bleach, can help remove some of the odor. However, the best way to avoid getting the smell on you is to walk the other way if you see a skunk. 자, 그러면 한 문장씩, 아니, 두 문장씩 읽고 돌아가면서 해석해 볼게요. 소리부터 시작. 어, 네, 지금 좋아하는 스몰링 오브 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 오
Strong or black and white. 그러나 스트롱크 많이 보거나 하얗지는 않다. 자, 그 다음에 다행히 그다음에 수현이
자, 그 다음에 지독한 것은 무엇일까요? 자, if you guess the skunk, 너가 skunk라고 생각을 한다면, 네, 그렇다면 you are correct, 뭐야? 당신이 맞았어요 라고 해석하면 되겠죠. However, 무슨 뜻이야? 그러나, 라는 뜻이지. 그러나, not all skunks, 꼭 모든 skunk만이 아, black and white, 뭐야? 검고 하얀 거는 아니에요 라고 하면 되겠죠. Also, 자, 또한 all those skunks may be famous for their hollow smelling spray. skunk가 아마도 be famous for 뜻이야? 유명한 뜻이지. 유명할지 몰라도 그들의 끔찍한 냄새 난 스프레이에. 자, although에다 밑줄 그읍시다. although. 자, although 뜻이 뭐예요? 야, 뭐야 although? 또한이야 이씨. 또한 저 새끼. 올도 뭐야? 또한 아니에요? 올도 뜻이 뭐냐고. 올도 또한이요? 이 소리 올도 뜻은 뭐야? 지금 대답 잘해. 대답 못하면 나 이거 바로 테스트 해볼까? 올도 뜻이 뭐야? 그럼에도 불구하고. 불구하고잖아. 요 새끼들 봐라. 얘네들은 품사가 뭐래 선생님이? 접속사기 때문에 주어, 동사, 문장이 나와야 돼요. 아셨어요? 그래서 although는요 동의어가 있는데 though, even though, even if 같은 애들을 우리 그럼에도 불구하고 라고 해석을 합니다. 아셨죠? 자, 모임에도 불구하고 스컹크가 그 끔찍한 냄새나는 스프레이에 유명함에도 불구하고 They are quite gentle creature. 걔네들은 꽤나 점잖은 생명체입니다 라고 하면 되겠죠. 자, They, 그들은 only use, 오로지 사용해요 그들의 냄새나는 스프레이를요. 뭐 할 때만? When they have to, 그들이 사용해야 할 때만. 오케이? 자, 그 다음 보자. 스컹크는요 뭐입니다? 표류동물입니다. 어떤 표류동물이야? 대절이 꾸며주지. 다이나 무슨 뜻이야 이거? 무슨 뜻이야? 요 대. 무슨 뜻이야? 그 형용사절이지. 그래서 어떻게 돼? 뭐뭐 하는 명사 해석해야 돼. 명사 다음에 대 플러스 주어 동사 나오면 얘는 앞에 나온 명사 꾸며준다 했지. 그래서 해석 어떻게 해야 돼 선생님이? 주어 동사 하는 명사 해석한다 했지. 자, 어떤 동물이야? 자라는 동물이래. 약 몇 센치까지? 15에서 37인치 길이까지. 그리고 몸무게가 1파운드에서 18파운드 정도까지 큰데요. 모든 스컹크들은 스트라이프를 가지고 있고, 스트라이프가 뭐야 얘들아? 줄무늬 말하는 거지. But, 하지만 몇몇 스컹크들은요 brown or gray, 뭐야? 갈색이거나 회색이고요. 그리고 다른 몇몇 스컹크들은요 심지어 크림 색깔이기도 하대요. There are, 거기에는요 approximately, 자, 무슨 뜻이야? 대략, 이런 뜻이야. 대략 10가지 종류의 스컹크가 전 세계에 있습니다.
스컹크는 일반적으로 allocated in 어디에서 위치한대요? North 어디야? 북 그리고 South 남아메리카에서 살고요. And 그리고요 몇몇 종들은 Southeast Asia 뭐야? Southeast Asia 어디야? 동남아시아에 살기도 한대요. 자, they live in 그들은 산대요. 어디 안에서요? 굴 안에서요. 혹은 hollow 통나무 굴 안에서요. But 하지만 can sometimes be found 때때로 발견되어지기도 한대요. 어디에서? 자, abandon이 뭐지? abandon은 버리다 라는 뜻인데 abandon 다음에 ed가 붙었으니까 얘는 앞뒤에 나온 명사 꾸며주는 형용사가 되겠죠. 뭐야? 버려진 건물에서 발견되어지기도 합니다 라고 하면 되겠죠. 자, 1번 봅시다. Skunkers. 자, skunk는요, 아, best known, 가장 잘 알려져 있습니다. 뭐로 알려져 있어요? For their defense mechanism. 뭐로 알려져 있더래요? 그들의 방어 체계로 잘 알려져 있습니다. 그리고 그 방어 체계가 뭔지 설명을 해주죠. 뭐야? 끔찍한 냄새 나는 스프레이래요. 그 향이지. This chemical. 이 화학물질의 향은 has been compared to 비교되어집니다. 뭐와? To mix of rotten eggs 썩은 달걀과 마늘과 그리고 탄 고무 냄새와 비교되어진대요. 오케이? 자, 그리고 It can be smelled 그것은 냄새 맡아져줄 수 있어요. 뭐야? 1마일이 떨어져 있어도요. 그리고 and even 심지어 scare away 뭐야 predators such as bears, wolves and foxes 뭐야 달아나게끔 한대요. 뭐를요? predators. predator 뭔 뜻인지 얘들아? 포식자들이지. 포식자들을 달아나게끔 한대요. 뭐와 같은 곰이나 울프나 헉스와 같은. 자, in general 무슨 뜻이야? 일반적으로 라는 뜻이야. 일반적으로 스컹크는요. 자, try 나왔다 좀 해라. 자, try는 선생님 저번에도 얘기했지. try가 그냥 단독으로 쓰이면 뜻이 뭐지? 시도하다라는 뜻을 갖고 있죠. 그렇죠? 근데 try 다음에 뭐가 붙으면 투구정사가 붙을 때랑 try 다음에 ing가 붙을 때랑 해석이 달라지죠. try 투구정사 해석 어떻게 해요? 뭐뭐 하려? 노력하다. 애쓰다 라고 해석하지만 try 다음에 ing 넣으면 뭐야? 시험삼아 뭐뭐 해보다 라고 해석을 해요. 자, 그럼 이때는 try not to use 있지? 사용하려고 노력하다지. 근데 앞에 뭐가 붙었어? 나시 붙었으니까 뭐야? 사용하지 않으려고 노력한다라는 거죠. 그들의 스프레이를 종종. But 하지만 when they do 그들이 그것을 사용할 때 they can spray up 그것을 뿌릴 수 있대요. 몇 피트까지? 16피트까지 뿌릴 수가 있대요. There are people 거기에는 사람들이 있대요. 어떤 사람들이야? Who부터 꾸며주지? Who says that? 대절 이하를 말하는 사람들이 있대요. 다양한 가정 재료가 can help 도울 수 있다고 remove, remove 뭔 뜻이지? 제거하다 라는 뜻이지. 제거하는 것을요. 스컹크의 향을요. 자, 요거 조심해야 되지. people 다음에 지금 뭐 나왔어? who 나왔지? 이 후는 앞에 나온 명사 꾸며주는 뭐야? 형용사 절이야. 자, 근데 say 다음에 뭐 나왔어? 대플러스 조동사 나왔지. 이때 대플러스 조동사 해서 어떻게 해야 돼? 주어 동사 하는 것이니까 명사 절로 쓰인 거죠. 그쵸? 쓰인 구분할 줄 알아야 돼요. 자, 계속해서 봅시다. Some suggestion 몇몇 제안은 포함한대요. 토마토 주스와 비닐은 무슨 뜻이야? 식초라는 뜻이지. 식초와 비누를요. Unfortunately, 불행하게도
most of these products, 이러한 대부분의 제품들은 do not work. 이때 work에서 어떻게 하느냐? 자, work가 일형식 동사로 쓸 때는 내가 작동하다가 아니라 효과가 있다 라고 이렇게 해야 돼요. 근데 이때는 해서 어떻게, 이때도 그냥 해서 어떻게 해야 돼요? 효과가 없습니다 라고 이렇게 해야겠지. 자, 계속해서 보자. Some chemicals, 몇몇 화학물질이지. 자, 저번에 얘기했어. 명사, 컴마, 컴마, 동사 나오면 이 컴마, 컴마 사이에 있는 건 뭐래, 선생님이? 앞에 명사 꾸며주는 수식어 그랬고 이 명사가 뭐가 되지? 주어가 돼서 얘랑 스위치를 해야 된댔죠. 자, 그러면 몇몇 화학물질이지? 일반적으로 블리치가 뭐야? 표백제 말하는 거야. 표백제에서 발견되어지는 몇몇 화학물질들은 can help, 도울 수 있어요. 그럼 얘가 주어고 얘가 동사인 거야. 알았어? 뭐야? 제거하는 것을요. 뭐야? 그 향의 일부를요. However, 그러나 가장 최고의 방법이지. 자, 명사 다음에 to 부정사 나왔어. 그럼 얘 뭐야? 앞에 꾸며주는 형용사가 되는 거야. 뭐를? 피할 수 있는 뭐야? 이러한 냄새가 당신에게 스며드는 것을 피할 수 있는 가장 좋은 방법은? 그럼 얘가 주어니까 얘가 뭐가 되는 거야? 동사가 되는 거야. 그치? 뭐입니다? To walk. 뭐야? The other way. 다른 길로 가는 것입니다. 뭐를요? 너가 스컹크를 본다면. 오케이? 자, 여기 문장도 조심해야 되지. 주어, 동사 사이에 구멍이 뽕 하고 뚫렸어. 동사를 중심으로 앞에 나올 수 있는 건 뭐밖에 없지? 주어밖에 없어. 근데 주어, 동사 사이에 구멍이 뽕 하고 뚫렸어. 그럼 여기 나올 수 있는 건 뭐지? 주어를 꾸며줄 수 있는 수식어만 가능한 거야. 이해했어? 근데 주어라는 바구니 안에는 뭐가 들어가? 명사가 들어오죠. 그럼 형용사적 수식어구가 들어오는 거야. 그럼 이 자리에 뭐가 들어오면? 투부정사가 들어오면 이 투부정사는 앞에 나온 주어를 수식해주는 수식어구가 되는 거예요. 이해했어요? 그럼 여기가 주어, 여기서 여기까지가 수식어, 동사가 이지가 되는 거야. 근데 이지 다음에 투부정사 나왔네? 이 투부정사 뭘로 쓰인 거야? 명사적 용법. 얘는 뭐가 되는 거야? 주격 보호가 되는 거겠지. 이해했냐? 이해했어? 자, 그래서 본문을 몇 가지 볼게요. 자, 글 다 읽었어. 뭐에 대한 내용이야? 스컹크에 대해 얘기했어. 자, 첫 번째 단락은 스컹크에 대해 얘기했고, 자, 두 번째 단락은 뭐에 대해 얘기했냐? 스컹크가, 스컹크의 특징에 대해 얘기했지. 무슨 특징 얘기했어? 응? 스컹크가 어디에서 살고, 그치? 뭐 신체적으로 몇 센치에서 몇 파운드 정도 나가고 이런 것들에 대해서 얘기했지? 세 번째 단락은 뭐에 대해서 얘기했어? 냄새. 스컹크의 방어 체계인 스프레이에 대해서 말했지? 그리고 마지막 단락은 뭐에 대해서 얘기했어? 냄새 지우는. 그치, 그거에 대해서 얘기를 했죠? 자, 그러면 한번 봅시다. 문제 풀었냐 안 풀었냐? 풀었지? 자, 봅시다. 자, 1번. 자, 머멀이 뭐였지, 얘들아? 뭐였어, 머멀? 표현은 뭐, 정말 예쁜이야? 애니멀, B가 돼야겠죠. 두 번째, 메커니즘 뭔 뜻이야? 체계지, 체계. 그럼 뭐가 돼야 돼요? 프로세스가 돼야겠죠, 정말 예쁜이에요? A번이 해야겠죠. 3번은 burrow 했죠, burrow. burrow 뭐예요? 굴이죠. 그럼 뭐가 되는 거예요? D가 돼야겠죠, 그쵸? 자, 그 다음 마지막 ingredient 재료니까 정답이 뭐가 되는 거예요? C가 돼야겠죠. 그래서 이런 식으로 문제 풀어주시면 되겠습니다. 이해? 자, 그 다음 볼게요. 백신은 돕습니다. 뭐가? 몸이 뭐하는 것을 발달시키는 것을 뭐를요? 독감에 대한 뭐를요? 정답 보겠어요, 얘들아? Defense가 돼야겠지. Threat는 뭔 뜻이야? 위협이니까 얘 돼 안 돼. 안 돼. 자, 2번.
이 스프레이는 is good for 좋아요. 보호하는데, 제거하는데, 몸에 뭘요? 냄새를요. 그럼 정답 뭐냐? odor 이겠죠. odor 쓰는 거야. 이상한 것들 얘기하는 거야. 자, 그 다음에 3번. 거기에는 많은 다른 뭐가 있어요? 동물왕국에는 다양한 종들이 있겠죠. 앞에 거야? 뒤에 거야? 뒤에 거지. 앞에는 스파이 쓰는 거야. 네. 매우 후추라든가 뭐 이렇게 뭐 고춧가루라든가 이런 향신료들 말하는 거야. 자, 그 다음에 몇몇 테러리스트들은 사용해요. 과거에 어떤 무기를 사용했대. 정답 뭐가 될까? chemical이야. 야, 웨폰이 뭔 뜻이야? 무기라는 명사지. 앞에 뭐 나와야 돼? 형용사 나와야 돼. chemical 하면 화학의야. 근데 chemistry 하면 뭐야? 화학이야. 알았어? 다르다. 요즘 가봐야 chemical이 돼야 돼요. 아시죠? 자, 그 다음 거. 자, 메인 아이디어 봅시다. 자, choose the main idea of the passage. 이제 다음 글의 메인 아이디어는 이제 정답 몇 번이에요? 정답? 정답 몇 번이에요? 정답 몇 번이에요? 정답? D가 되겠죠. 그쵸? 자, 그 다음에 1번. 스컹크는요, 고음을요, 달아나게 할 수 있어요. 그것은 냄새 나는 스프레이로. True or false, 얘들아? True가 되겠죠. 그쵸? 2번. 모든 스컹크는 그들의 몸에 스트라이프를 가지고 있어요. True or false? False야? True지. 앞에 나왔잖아. 몇 번째 줄 봐봐. 두 번째 단락에 보면은, 첫 번째 단락에 보면은 뭐라 했어? 자, 두 번째 단락이야, 첫 번째 단락이야. 두 번째 단락에 두 번째 줄 보면 모든 스컹크들은 have stripe이 없었잖아. 여기 있잖아. 그치? 정답 몇 번이야? 이건 true겠지, 그러면. 자, 야, stripe를 가지고 있지만 색이 다를 수 있다라고 했지. 그치? 여기에는 뭐가 되는 거야? 왜 안 내려가? 자, 이거 뭐야? 트루가 되겠지. 그리고 뭐, 꼭 모든 스컹크만 블랙 앤 화이트인 것은 아니에요. 트루 or 펄스? 트루였죠. 크림 색깔도 있었고 뭐 그레이도 있었죠. 그 다음에 4번. 스컹크는 그들의 스프레이를 뭐해요? 사용해요. 다른 뭐야? 동물들을 공격하기 위해서야? 본인을 방어하기 위해서 썼었지. 트루 or 펄스야? 펄스가 돼야겠죠. 그쵸? 자, 그 다음 볼게요. 자, 1번. Which is not mentioned about skunk. 그치? 스컹크에 언급된 것 중 사실이 아닌 것은? 정답 몇 번이야? 정답 몇 번이야? 그들은 빌딩에 사는 것을 선호해? 대부분 굴이랑 로그, 허러에 사는 것을 선호하지? 몇몇 애들만 빌딩, 버려진 빌딩에 사는 것을 선호하지? 정답 몇 번이야? A번이 되겠죠. 자, 그 다음 것도 볼게요. 자, 그 제한주 일부지. 스컹크의 향을 제거하는데 제거할 수 있는 제한주 일부 중 포함되지 않은 거 뭐였죠? 요거 맞지? 요것도 맞아. 요것도 맞아. 근데 소금을 사용하세요 라는 말 나왔어 안 나왔어? 안 나왔죠. 그 뿐이에요. B번이 되겠죠. 자, 그 다음 거. What is not true about skunk spray? Skunk spray에 대해서 사실이 아닌 것은? 정답일 뿐이에요? 야, 제한이라 했지. 얘네들이 향을 쉽게 지울 수 있다 했어, 됐어. 없다 했지. 정답일 뿐이야? C1이 되겠죠. 그쵸. 자, 그 다음 거. 다음 글로부터 추론할 수 있는 것은? 했지. 정답일 뿐이에요, 여러분. Skunk는 위험에 처할 때 뭐야? 스프레이를 뿌릴 것이다. 맞죠? 정답 몇 번이에요? D번이 돼야겠죠. 이응? 이응? 자, 오케이. 그럼 좋습니다. 그럼 이 아래 볼게요. 자, 첫 번째 단락. 첫 번째 단락은 뭐가 해야 될까요? 정답?
두 번째 게 첫 번째 단락이겠죠. 자, 세 번, 두 번째 단락은 뭐가 돼요? 그치. 네 번째 게 두 번째 게 되는 거겠죠. 자, 세 번째 거는 뭐가 돼요? 그치. 세 번째 게 되는 거고, 마지막이 왜 첫 번째 게? 네 번째 게 되는 거겠죠. 오케이. 자, 그러면 뒤에 summary maker 빨리 한번 풀어보세요. 해보자. 스컹크는 유명해요. 그것의 냄새 나는 뭐에? 뭐야? 가장 냄새 나는 뭐 중에 하나로요? 표율 중 하나로요. 그럼 여기 뭐 써져네요? 머멜리슴 쓰레기겠죠. 그렇죠? 어디에? 전 세계적으로 걔네들은 살아요. 대부분 어디에서? 굴에서 살지. 어디야? 얼어 오시면 되겠지. 또 몇몇 애들은 버려진 건물에서 살기도 해요. 그들의 스프레이는요, 그들의 모임이다. 방어 체계예요. 뭐야? 메커니즘 이름 되겠지. Because, 왜냐면 그것이 곰이나 늑대를 달아날 수 있게끔 하기 때문이에요. 자, 냄새는 종종 뭐가 어때요? 뭐야? Compared to, be compared to 하면 뭐가 비교되진다야? 썩은 달걀, 곰을 타는 냄새가 비교되진대요. 그리고 많은 가정 뭐야 재료들 ingredient지 이렇게 좀 돼요. 얘는 제한되어져요. 뭐 하는데 그 냄새를 제거하는데. 하지만 최후의 방법은 이제 뭐 하는 거예요? 스컹크를 피하는 거예요. 그럼 여기는 뭐가 되는 거죠? 나 비번이 돼야겠죠. 그래서 이런 식으로 문제 풀어주시면 되겠습니다. 아셨죠? 아시나요? 네, 좋습니다. 잠깐만 기다려보세요. 얘 오늘 왜 다 죽어가냐? 네. 왜 다 죽어가? 그렇게 안 죽었어요. 몇 명이냐 지금? 잠깐만.